వెల్కమ్ టు డే 2 గైస్. ఈరోజు మనం ఎక్కడికి వెళ్తున్నామనంటే శాంతి వ్యాలీస్కి వెళ్తున్నాం. మైక్ హాయ్ మనం వెళ్తున్నాం. మైక్ ఒరే బావుడి को नमस्कार. कल का रोड अच्छा रहेगा भैया, मतलब सीनरी वगैरह. हाँ, कल क्योंकि थोड़ा हाइट पे जाएंगे, व्यूज अच्छा दिखेगा. ये का व्यू अच्छा दिखेगा हाइट पे जाएंगे. ఇప్పుడు మనం ప్యాంగ్ అనే సిటీకి వెళ్ళబోతున్నాం. మాకు ఇలా వెల్కమ్ బోర్డ్స్ అనేటివి కనిపించాయి. చాలా అంటే చాలా. గైస్ ఇప్పుడు మనం ప్యాంగ్ మాన్స్ట్రీకి వచ్చాం. దిస్ ఇస్ ద ఎంట్రీ. వీటిని మంత్రాలు మనకి ఎలా అయితే గంటలు ఉంటాయో బుద్ధిజంలో ఇవి ఉంటాయండి. వీటిని తిప్పాలి. ఇలా తిప్పడమే మంత్రాలు అనేవి స్పెల్ అయితే అని వాళ్ళ యొక్క నమ్మకం. మనకి ఇక్కడ కూడా ఇదేనండి మన యొక్క ప్యాంగ్ టెంపుల్లో ఫెస్టివల్. గాయస్ మీరు చూసుకోవచ్చు, ఆ స్తంభాల పైన డ్రాగన్ అనేది ఉంది, చూసారా? ఇది ఎంట్రన్స్. మేము కొంచెం లేట్ అవ్వడం వల్ల ఎంట్రన్స్ అనేది ఆఫ్ అయింది. బట్ ఇక్కడ మీకు మన ఇంట్లో దీపాలు పెడతారు కదా, ఇక్కడ వీళ్ళ దీపాల సైజ్ చూడండి ఎంత పెద్దగా ఉన్నాయో. మంట కూడా చాలా అంటే చాలా ఉంది. మనకు గుడి గంటలు ఎలా ఉంటాయో ఇక్కడ బుద్ధిస్ట్ పీపుల్ ఇలా గంట పెట్టుకున్నారు. ఇది ఒక గంట, మీరు ఒకసారి సౌండ్ వినొచ్చు. ఇక్కడ మనకు చాలామంది బుద్ధిజం తీసుకునే వాళ్ళు ఉన్నారు, మీరు ఒకసారి చూసుకోవచ్చు. పట్టుకో ఒకసారి పోయి తిప్పేసేద్దాం. మా బ్యాచ్లో గాయస్ ఎట్లుంటారంటే బక్క బద్దకస్తులు. భారతరత్న వీడికి బద్దకరత్న బిరుదు ఇవ్వాలి. ఆ ఇచ్చిన వేస్ట్లే అంత దూరం ఎవడెళ్తాడని బద్దకించి మానేస్తాడు కర్మ. బుద్ధిస్ట్ యొక్క ఫెస్టివల్ అండి. ఇక్కడ వాళ్ళు కూర్చొని డ్యాన్స్ చేస్తున్నారు. ఇక్కడ మీరు చూసుకోవచ్చు ఎంతమంది ఇలా డ్యాన్స్ చేస్తున్నారు. వాళ్ళ ఫేస్లను గమనిస్తే మీరు
అన్నీ వచ్చాయి. ఇది ఇంకా బాలేదు. తనకి ఏర్పడిన మొదటి దిగ్భ్రాంతి, ఫస్ట్ సైకిక్ డిసార్డర్. ఇప్పుడే మేము గురు సాహెబ్ దగ్గరకు వచ్చామండి. అంటే ఇక్కడికి గురునానక్ గారు 1612 సంవత్సరంలో వచ్చి ఇక్కడ ఉన్న లడాక్ రీజన్ నుంచి కార్గిల్ వెళ్ళిపోయారు. సో మనం ఇప్పుడు అతని యొక్క ప్రదేశాన్ని చూద్దాం. ఇదేనండి గురు సాహిబ్. అక్కడ కొండ మీద రాశారు కదా చరోయ్ కలాన్ అని. అంటే ప్రతి ఒక్క బ్యాటీలు వాళ్ళ గ్రూప్ ఉంటుంది కదా, వాళ్ళకి అలా రాస్తారు. అదేనండి గురు సాహెబ్ది. మనం లోపల కూడా వెళ్ళాం. ఇక్కడికి గురునానక్ గారు వచ్చారు, వచ్చి చెప్పారు మంచి మాట. ఇదే ఇండస్ రివర్. మనం చిన్నప్పటి నుంచి చదువుకుంటాం ఇండస్ వ్యాలీ సివిలైజేషన్ అని. అందులో ఇండస్ రివర్ దీన్ని సంగం రివర్ అని కూడా అంటారు. చూసుకోవచ్చు ఎత్తైన మంచు కొండల నడుమ ఎలా ఉందో. ఇక్కడ నుంచి ఈ నది పాకిస్తాన్లోకి కూడా వెళ్ళిపోతుంది. ఇదే ఇండస్ రివర్. ఇక్కడ నుంచి వచ్చేది 2 నదులు వస్తాయి. అక్కడ నుంచి వచ్చేది సింధు నది, ఇక్కడ నుంచి వచ్చేది రాఫ్టింగ్ నది. ఇప్పుడు మేము రాఫ్టింగ్ చేయడానికి వచ్చాం గైస్. మేము ఇప్పుడు రివర్ రాఫ్టింగ్కి వచ్చాం. నాకు నిన్న రాత్రి నుంచి వాంతింగ్స్ వస్తున్నాయి గేటు ఇటు.
వెల్కమ్ టు మ్యాగ్నెటిక్. ఇక్కడ మనం వాళ్ళు పెయింట్ చేసిన దగ్గర మనం బైక్ అనేది పెడితే మ్యాగ్నెటిక్ హిల్ అనేది లాగుతూ వెళ్తుందని అన్నారు. కానీ మా డ్రైవర్ అలా చేసి చూస్తే మాకు ఎలాంటిగా అలా ఏం వెళ్ళలేదు. సో ఇది ఫాల్స్ అని ఒక మిత్ అని మాకు అర్థమైంది. This is my car, XUV Mahindra Zolo. ఒరే ఒరే తమ్ముడు తమ్ముడు ఒక్కసారి ఇలా చూడరా, నాతో మాట్లాడరా. నా తండ్రి కదా తమ్ముడు, తమ్ముడు అన్నయ్య చూడరా, నాతో మాట్లాడరా. గ్రేట్ పీపుల్ టు ఆల్ మై సల్యూట్ రా. ఏం మాట్లాడుతున్నాడు? ఎందరో మహానుభావులు అంటున్నాడు.